ราบไหว้สา พระรัตนตรัยเจ้าแก้วตังสามประก๋านเป๋นอย่างยิ่ง กราบไหว้สาพระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ กราบไหว้สาแสดงความนับถือ ทั้งพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอยภาคเจ๊า วันนี้ตรงกับวันตี้ 9 เดือนมีนาคม 2568 ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ ก๋าลเวลาได้ผ่านไปอย่างรวดเร็ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะมาโดยตลอด ญาติโยมศรัทธาสาธุชนตี้เดินตาง นำเดินตางชีวิตของตั๋วเก่า เพื่อจะมุ่งไปตางหน้าอย่างบ่มีตี้สิ้นสุด ญาติโยมศรัทธา ชีวิตของตั๋วเก่าแต่ละคนแต่ละท่านนั้น ต้องดำเนินไปแบบนี้ บ่มีตี้สิ้นสุด เบื้องต้นเบื้องปลายหาบ่ปะในวัฏสงสารนี้ วันนี้รายก๋านธรรมะจากยอดดอยดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพ พระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้ มาพบปะศรัทธาสาธุชนเป๋นประจ๋ำตั้งแต่เวลา 6 โมงเป๋นต้นไป จ๋นเถิง 7 โมงเจ๊า สาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะ แต่ละตี้แต่ละแห่ง ได้ฟังธรรมะผ่านไปแล้ว จบไปแล้ว ตี้รายก๋านผ่านไปนั้นของท่านพระครูวรธรรมนาถ วันนี้มาปบปะกั๋นแถม ญาติโยมศรัทธา บรรยากาศแปรปรวนเน่อต๋อนนี้ แต่ละตี้แต่ละแห่งต้องระแวดระวังตวยเน่อศรัทธา ภัยจากลมพ่อง ฝนพ่อง พายุ ฤดูฝน ฤดูฮ้อนเข้ามา เดือน 6 เหนือ ญาติโยมศรัทธา ฝนหัวปี๋เปิ้นว่า คณะศรัทธาก็จะไปเน่อ จะไปประมาทเน่อ หมั่นไหว้พระสวดมนต์ ญาติโยมศรัทธา ลมหัวปี๋เข้ามานี่ อันตรายหลายๆ ตี้ตี้ได้เกิดขึ้น แต่อยู่ด้วยบุญด้วยกุศล ศรัทธาสาธุชนท่านผู้ฟัง บุญเต้าอั้นนะ ญาติโยมศรัทธา อู้เถิงเรื่องบุญนะ นึกเถิงบุญแล้วก็สุขใจ๋ ญาติโยมศรัทธา แต่ชีวิตนี่ ทุกคนก็บ่เตี้ยงอยู่แล้ว เปลี่ยนแปลงไปตลอดอยู่แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่วันนี้เหมือนกั๋นนะ คลื่นสีขาวนะ รายก๋านสร้างบารมี เผยแผ่พระพุทธศาสนา ท่านเจ้านะ ท่านพระครูอภิวัฒนวิกรมนะ ท่านพระครูรองเจ้าคณะอำเภอดอยหล่อนะ มีท่านพระครูกัลยาณปราโมทย์ก็จะได้เดินตางไปตี้ โอ้ อำเภออมก๋อยปู๊น อาตมาก็บ่ได้ไปกับเปิ้นนะ ติดธุระปะปัง บ่มีโอกาสได้ไป ตี้ผ่านมาก็ไปร่วมสร้างบุญกุศล ตี้ทุรกันดารในประเทศไทยนี่มีหลายตี้หลายแห่งอยู่ ญาติโยมศรัทธา ความเจริญรุ่งเรืองแต่ละตี้แต่ละแห่งนั้นต่างกั๋นออกไป อันนี้เหมือนกั๋นนะ บ่มีโอกาสได้ไปก็ส่งก๋ำลังใจ๋ไป ก็คราวหน้าจะไปแถมนะ ไปสร้างวัดสร้างวา เปิ้นต้องก๋านศรัทธาต่อพระพุทธศาสนา คนตี้ศรัทธาต่อพระพุทธศาสนานั้น จะใดก็ต๋าม ญาติโยมศรัทธา บุญเก่าถ้ามีนะ บ่ง่อนแง่นคลอนแคลน มั่นคงในพระพุทธศาสนา แม้แต่กาลเวลาเนิ่นนานไปเต้าใดก็ต๋าม ความมั่นคงในพระพุทธศาสนานั้นมีตลอดเวลา เพราะหลายภพหลายจาติเกยอธิษฐานไว้นะ เกยอธิษฐานไว้ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่ออธิษฐานไว้ ญาติโยมศรัทธา เกิดจาติใดหื้อเจอพระพุทธศาสนา แล้วกำกับด้วยว่า หื้อมีความศรัทธาต่อพระพุทธศาสนาทุกชาติไป เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง หื้อมีความศรัทธาทุกชาติไป แม้จาติใดจาตินึ่งเฮาข้ามวัฏสงสารบ่ได้เตื้อ ยังเข้านิพพานบ่ได้เตื้อ บ่เป๋นหยังศรัทธา ขอหื้อมีความศรัทธาต่อพระพุทธศาสนา สั่งสมเตื้อน้อยเตื้อน้อย อย่างตี้อาตมาเกยอู้เกยบอกว่า เฮือเมื่อเฮาแป๋งบ่แล้ว เฮาก็ก้อยใจ๊สิ่ว ใจ๊มุย ใจ๊ขวานถากไปนะ เจาะไปเตื้อน้อยเตื้อน้อย ถ้าบ่หยุดยั้ง วันนึ่งก็คงจะแล้ว และวันนึ่งคงจะได้ขี่เฮือตี้ข้ามแม่น้ำไป ศรัทธาสาธุชนท่านผู้ฟัง เหมือนเดียวกั๋น ญาติโยมศรัทธา บางคนนั้น แม้จะตุ๊กข์ยากลำบากจะใดก็ต๋าม แต่เปิ้นมีความศรัทธาต่อพระพุทธศาสนา ต่อพระรัตนตรัยเป๋นอย่างยิ่ง แม้จะอยู่ห่างจากประเทศไทยเต้าขนาดไหนก็ต๋าม แต่ยังเดินตางมาเถิงประเทศไทย มาเจอพระพุทธศาสนาจ๋นได้ อย่างต่างประเทศเป๋นต้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะ เปื้อฮักษาความศรัทธาของตั๋วเก่าไว้ ถ้าเฮาฮักษาความศรัทธาของตั๋วเก่าไว้ จะบ่ได้พลาดจากพระรัตนตรัย เพราะสถานก๋ารณ์ตึงวันนี้ ศรัทธาสาธุชนท่านผู้ฟัง ถ้าความมั่นคงในจิตใจ๋บ่เปียงปอแล้ว วิริยะบ่มั่นคงแล้ว ญาติโยมศรัทธา ขันติความอดทนบ่เปียงปอ ศรัทธาจะหลุดออกจากเส้นตางพระพุทธศาสนาพระรัตนตรัยไปได้ เพราะหลายเรื่องหลายราว ได้กระชากจิตใจ๋ศรัทธาหื้อสั่นคลอนในพระรัตนตรัย เพราะฉะนั้นคนตี้เกยอธิษฐานไว้นะ เกยทำบุญมาหลายภพหลายจาติ บ่ใจ้ว่าจาติแล้วแล้วนี่ใก้ๆ นี่บ่ใจ้ บางทีเป๋นหมื่นจาติแสนจาติ พุทธเจ้าองค์ก่อนปู๊นแล้ว มีโอกาสนะ ได้อธิษฐานไว้ เพราะฉะนั้นจาตินี้แน่นอนเลยทีเดียว ได้เจอพระพุทธศาสนาก็ก้อยไหว้พระสวดมนต์ภาวนาไปวันละเล็กวันละน้อย เตื้อน้อยเตื้อน้อย แต่จะไปประมาท คือมีสติ มีความระลึกอยู่เสมอว่าคนเฮาเกิดมานั้น เดี๋ยวเน่อ รอสักกำเน่อ ศรัทธาก็โทรมา ลืมปิด เดี๋ยวสักกำนึ่งก็โทรกลับไป ก่ำลังจัดรายก๋านอยู่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านนี้ ศรัทธาเขาตังหลายก็เหมือนกั๋น ก็พยายามฮักษา ฮักษานะศรัทธา ฮักษาจิตใจ๋ ฮักษาจิตใจ๋ของตั๋วเก่าไว้หื้อดีๆ ก็แล้วกั๋นนะ เมื่อศรัทธาฮักษาไว้ดีแล้ว ศรัทธาจะได้อยู่กับพระรัตนตรัยไปเมินนาน หลายผู้หลายคนตี้ถามมาว่า โอ้ อาจ๋ารย์ ตึงวันนี้นะ จิตใจ๋นี่บ่ใค่มั่นคงนะนี่ เพราะว่าบ่มั่นคง เพราะว่าต๋าเฮาดี หูเฮาดี ทุกอย่างเฮาดี ดีแล้วถ้าบ่มีสติก๋ำกับ บ่มีปัญญาก๋ำกับ มันก็จะบ่มั่นคงแล ใจ๋จะไขว้เขวแล เพราะต๋าเฮาได้หันสิ่งต่างๆ เกิดขึ้นตางต๋า หูได้ยินแบบนั้นแบบนี้ แต่เส้นตางมันมีอยู่ วันนั้นศรัทธาโทรเข้ามาบอกว่า อย่าช้าๆ นะ อย่าช้าๆ นะ คือฮักษาจิตใจ๋ไว้หื้อดีๆ เนี่ย อย่างมีหมู่บ้านตี้จะไปสร้างวัด มีท่านพระครูกัลยาณปราโมทย์ ท่านพระครูอภิวัฒนวิกรม วันนี้ดูเหมือนได้ยินข่าวท่านพระครูกัลยาบอกว่ามีหลวงป้ออำเภอดอยหล่อก็จะไป ตี้แม่หลองใต้ เพราะว่าเปิ้นศรัทธาต่อพระพุทธศาสนา วัดก็บ่มี ญาติโยมศรัทธา แต่เปิ้นศรัทธาต่อพระพุทธศาสนา จะได้ก็ตึงบ่ว่าถืออย่างอื่น ขอหื้อได้ไหว้ได้สา ได้อยู่กับพระพุทธศาสนาก็ปอใจ๋แล้ว นี่ ญาติโยมศรัทธา เพราะฉะนั้นนี่แหละ แม้จะบ่เจริญรุ่งเรืองนะ เฮาก็จะอยู่กับพระพุทธศาสนาแบบนี้ไปตลอดชีวิต โอ้ นี่ความมั่นคง เนี่ย จาตินี้บ่เข้านิพพานเตื้อบ่เป๋นหยัง แต่อย่างน้อยก๋านหื้อตานเฮาก็มี ฮักษาศีล แล้วก็ภาวนา นะ ภาวนานี่ ภาวนานี่ง่ายศรัทธา แค่นึกเถิงบุญตั๋วเก่าได้ทำนะ ตานก็คือก๋านภาวนาแล้ว แม้จะเป๋นสมถะก็ยังดีกว่าตี้เกิดมาบ่ฮู้ บ่ฮู้ว่าอะหยังคือภาวนาเลย นึกเถิงบุญตี้ตั๋วเก่าได้ทำเนี่ย ม่วนใจ๋ละ สบายใจ๋ละ ลองกึ๊ดผ่อศรัทธา อันนี้อนุสติเนาะ ตี้ระลึกของใจ๋ จาคานุสติ เป๋นก๋องนึ่งใน 40 ก๋องตี้พระพุทธเจ้าวางไว้ เพราะฉะนั้นญาติโยมศรัทธา เกิดมาจาตินี้ ขอหื้อรักษาศรัทธาของญาติโยมศรัทธาเอง คือมั่นคงในพระพุทธศาสนา อย่าช้าๆ นะ อย่าหันเห น่าเสียดาย ถ้าหลุดออกไป อย่างสมมุติว่าศรัทธาได้หม่าเป๊าแล้ว ศรัทธาบ่มีโอกาสตี้จะ มีดยังบ่มีเตื้อ มุยยังบ่มี อุปกรณ์ตี้จะแกะเปือกหม่าเป๊าออกมา โบ๊ะหม่าเป๊าออกมา ยังบ่มีเตื้อ ก๋ำไว้ก่อนนะ ถือหม่าเป๊านี้ไว้ก่อน เพราะว่าหม่าเป๊านี้ตังในแน่นอนนะ เปิ้นก็กิ๋นกั๋นกู้คนนะ ตังในมันมีน้ำหม่าเป๊า มีเนื้อหม่าเป๊า เนื้อมันมาคั้นเอากะทิ ก็ใจ๊ประโยชน์ได้หลายอย่าง ได้น้ำมันหม่าเป๊าตวย เนี่ยศรัทธา ทำคุณประโยชน์ได้หลายอย่าง หม่าเป๊านี่ แต่เมื่อเฮาได้หน่วยหม่าเป๊ามาแล้ว แต่เฮายังบ่มีมีดเตื้อ บ่มีนี่เตื้อ แต่ก๋ำไว้ กับความหวังว่าวันนึ่งคงจะมีมีด จะต้องเซาะมีด ใผมีมีด มีมุยพ่อง จะได้โบ๊ะหม่าเป๊าออกมา เหมือนกับว่าเฮานับถือพระพุทธศาสนานี้ ญาติโยมศรัทธา เฮายังบ่เข้าใจ๋เตื้อ เฮามีความศรัทธาบ่ได้ เจื้อและศรัทธา แต่บ่ฮู้ว่าเปิ้นสอนอะหยัง บ่ฮู้ว่าธรรมะพุทธเจ้าเป๋นอย่างใด ตี้จะหื้อได้ป๊นจากวัฏสงสาร แต่ว่าเฮาก๋ำหม่าเป๊าไว้ก่อน ทีนี้จะต้องตวยเซาะหาคนตี้ฮู้ว่าวิธีโบ๊ะหม่าเป๊านี่มันจะโบ๊ะอย่างใด นี่เซาะตวยหา แล้วโบ๊ะด้วยวิธีไหน จะเอาหยังมาโบ๊ะหม่าเป๊า ปอกหม่าเป๊าออกมานี่ ญาติโยมศรัทธา เหมือนเดียวกั๋น เฮานับถือพระพุทธศาสนา เมื่อนับถือพระพุทธศาสนาแล้ว เอ๊ะ มันตุ๊กข์นะ โลกนี้น่ะ โลกนี้ตุ๊กข์แต๊เน่อนี่ จะข้ามวัฏสงสาร บ่ใค่เกิดแล้วนา จะเยียะอย่างใดดี เกิดแล้ว เกิดกู้จาติก็ตุ๊กข์กู้จาตินะ เกิดจาติไหนก็ตุ๊กข์กู้จาตินั้นนะ บ่ว่าจะรวยจะจ๋น ความชราไล่เฮาตลอดเวลา บ่ละเว้นใผคนไหน นี่มันตุ๊กข์ เจ๊ามาก็ตุ๊กข์ละ ต้องหิวละ ต้องซ่วยหน้าซ่วยต๋าแบบนี้ ต้องทำมาหากิ๋นละ ญาติโยมศรัทธา บางคนตี้บุญเก่าเปิ้นมีเนี่ย ปัญญามี เอ๊ะ มันตุ๊กข์แต๊เน่อนี่ เซาะหาวิธีหยังนี่ อย่างหม่าเป๊า หม่าเป๊านี่ เอ๊ะ เปิ้นว่าได้กิ๋นแก่นกะทิ ได้กิ๋นหม่าเป๊านี่ มันจะบ่มี จะมีความสุขตลอดกาลนะ นี่ต้องหานะ ใผพ่องเกยโบ๊ะหม่าเป๊า เปิ้นใจ๊วิธีไหน เซาะมีดเซาะมุย อันนี้หลักมันพุทธศาสนาเปิ้นสอนไว้นะ เซาะหาคนฮู้ โดยเฉพาะพระสงฆ์องค์ข้าเจ้า ตี้เปิ้นเตสน์เปิ้นสอนนะ อยู่ตลอดเวลา บ่ใจ้ว่าบ่มีใผมาอู้มาจ๋า ในหลักธรรมคัมภีร์เปิ้นก็บอกนะ ใค่จุ่มใค่เย็นหื้อไปอาบน้ำวังหิน นี่ ญาติโยมศรัทธา ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อไปแก้ผ้านะ ตี้วัดตี้วา ญาติโยมศรัทธา คือแก้กัมปีนั่นแหละ แก้ผ้ากัมพีนะ ความฮู้อยู่ในคัมภีร์พระไตรปิฎก ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง นี่แหละศรัทธาสาธุชนตังหลาย คือศึกษาวิธีก๋านตี้จะโบ๊ะหม่าเป๊าออกมากิ๋นหื้อได้ หรือหาวิธีก๋านตี้จะแป๋งเฮือหื้อแล้ว ตี้จะได้ขี่ข้ามแม่น้ำหื้อข้ามไปฝั่งปู๊น ญาติโยมศรัทธาใจ๋เย็นๆ ทำไปเรื่อยๆ วันละเล็กวันละน้อย เจ๊ามานึกเถิงพระพุทธเจ้าละ ก็เป๋นพุทธานุสติละ ญาติโยมศรัทธา เป๋นอนุสติตี้ระลึกของใจ๋ เพราะฉะนั้นหื้อญาติโยมศรัทธาสร้างไปทำไปแต๊ๆ ตึงวันตึงวันนะ อย่าบ่ลดละ จาตินี้ยังเข้านิพพานบ่ได้เตื้อ บ่เป๋นหยัง แต่ยังอยู่บนเส้นตางนี้อยู่ ก็นับว่าศรัทธาสาธุชนอยู่ในเส้นตางตี้ถูกต้องและดีงามแล้ว อยู่ตี้เฮาต่างหากตี้จะปฏิบัติหน้าตี้ของเฮานั้น ไปตางตี้ถูกตี้ควรอย่างใด จะ เดี๋ยวนี้นะ ปัจจุบันนี้เทคโนโลยีเจริญขึ้นนัก เทคโนโลยีเจริญรวดเร็วมากมหาศาล บางทีข่าวคราวต่างๆ แต๊พ่องจริงพ่อง เกิดขึ้นมานี่ ยิ่งความเจริญมานักเต้าใดนัก แต่ความเสื่อมของจิตใจ๋มนุษย์นี่ เกิดขึ้นนักศรัทธา โอ้ ข่าวคราวบางอย่างมันน่าจะเกิดขึ้นก็เกิดขึ้น เนี่ย ความเมตต๋า ความอินดูสงสารแทบจะบ่มี มีเหลือน้อยลงเต็มที มีก้าก๋านรบราฆ่าฟันกั๋นกู้ปื้นตี้ นะ ต๋อนนี้ ของต่างๆ ตี้เก็บไว้ ก็ต้องระแวดระวัง กั๋วมันจะสูญหาย เขาจะขโมยนะนี่ แม้ในวัดในวานี่บ่ละเว้น ตู้บริจาคโดนบุบ โดนขโมยเอาไป ตุ๊เจ้าเลยโทรเข้ามา นะ บอกว่า เออ ตู้บริจาคโดนงัดไปแล้ว ขนาดในวัดนี่เปิ้นบ่ได้สนใจ๋ศรัทธา กำจะนักขนาดไหน เป๋นแบบในเมืองก็เหมือนกั๋น ตี้ไหนก็ต้องระแวดระวัง ต้องติดกล้องวงจรปิดก่อน ขนาดนั้นก็ยังหาอยู่ในบางตี้บางแห่ง นี่แหละ สังกามขึ้นมาแถม ญาติโยมศรัทธาเอ้ย วัฏสงสาร เวียนว่ายต๋ายเกิด บ่ใจ้ตี้มนุษย์ตี้เดียวนะ อบายภูมิแห่งสี่จุดก่อน นี่เมื่อใดมันจะข้ามวัฏสงสารได้ แต่ในพระพุทธศาสนานี้ สอนหื้อฮู้ สอนหื้อเข้าใจ๋ สอนแนวตางหื้อข้ามวัฏสงสารด้วยก๋านตานศีลภาวนา จะต้องทำไปตึงวันนะ ถ้าเฮาทำไปแล้วคนตี้มีบุญจากก่อนมาก่อนก็ปอแควนน้อย ถ้าบ่มีก็ต้องใจ๊ความอดทนสูง ค่อยๆ ทำไป บางคนก็ เออ ทำบุญมาแต่ไหนแต่ไรแล้ว บ่รวยสักเตื้อ ทำบุญแต่ไหนแต่ไรแล้ว ก็ยังตุ๊กข์อยู่ ความตุ๊กข์นี่บ่ละเว้นใผแลศรัทธา แม้จะเป๋นพระราชามหากษัตริย์ จะเป๋นพระสงฆ์องค์ข้าเจ้า ความตุ๊กข์มีกู้คน แม้องค์พระสัมมาสัมพุทธเจ้า ก็อยู่กับความตุ๊กข์นั่นแหละ โรคชราเบียดเบียนองค์พระสัมมาสัมพุทธเจ้าเหมือนกั๋น บ่ใจ้เบียดเบียนเฮาคนเดียว พุทธเจ้าก็แก่เหมือนกั๋น จ๋นเถิงอายุ 80 นะ เตียวไปไหวพ่องบ่ไหวพ่อง โดยพระสงฆ์องค์ข้าเจ้า ไปเมืองกุสินารา เพื่อจะไปปรินิพพานตี้หั้น ลองกึ๊ดผ่อดูศรัทธา เนี่ย บ่ละเว้นใผ แต่ก่อนตี้ลมหายใจ๋จะเสี้ยงเนี่ย จะต้องฟั่งเฝ้าทำความดีหื้อได้หื้อเต๋มตี้ ทำความดีอยู่ตลอดเวลา ความดีบ่ใจ้ว่าจะต้องใจ๊เงินคำเป๋นหมื่นเป๋นแสนเป๋นล้าน ความดีกั๋นผ่อลมหายใจ๋นึกเถิงองค์พระพุทธเจ้าเป๋นพุทธานุสติ ทำจิตใจ๋เบิกบานอินดูสงสารคนอื่น มีเมตต๋าต่อคนอื่น บ่กึ๊ดทำร้ายใผ นี่เป๋นความกึ๊ดตี้ประเสริฐเลิศล้ำ เป๋นความกึ๊ดตี้ดี นี่คือก๋านทำดีตางจิตใจ๋ ทำความดีตางก๋าย ก็มีโอกาสได้จ้วยเหลือสาธารณประโยชน์นะ ได้อนุโมทนาบุญกับเปิ้น หันเปิ้นไปทำความดี อันนี้ก็เริ่มต้นตี้จิตใจ๋อยู่แล้ว ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ทำความดีบ่ใจ้ยากนะ จ้วยเหลือคนอื่นนะ หันคนพิการตางสายต๋าข้ามถนนบ่ได้ เออ ไปจ้วยประคับประคองข้ามถนนหื้อข้ามฟากไปตางปู๊นได้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง จ้วยเหลือสาธารณประโยชน์ เปิ้นมีก๋านมีงานวัดงานวา งานสาธารณะนะ งานบุญงานกุศล งานโรงเรียนก็ดี โรงพยาบาลโฮงยาก็ดี เฮาก็พยายามเอานำบ่านำแฮงเข้าไปจ้วย เข้าไปตุ๊บไปตำไปจ้วยเหลือ เนี่ย อันนี้ก็ขึ้นจื้อว่าบุญกุศลทั้งนั้น ญาติโยมศรัทธา เมื่อเฮาทำแบบนี้ตลอดเวลา ทำวันละเล็กวันละน้อย อย่างบางคนต๋อนเจ๊ามาถวายข้าวพระพุทธละ นึกเถิงพระพุทธเจ้า บางคนอาจจะบ่ได้ไปไหนนะศรัทธา นะ ถวายข้าว เกยอู้ศรัทธาฟังตลอดอยู่แล้ว นึกเถิงองค์พระพุทธเจ้าพุทโธเนี่ย โอ้ ศรัทธา อะหยังจะเต้า ญาติโยมศรัทธา แค่นึกเถิงพระพุทธเจ้าศรัทธา อะหยังจะเต้า พุทธานุสติ บ่ใจ้นึกได้ง่ายๆ ได้ภาวนากู้เจ๊านั่น พุทธเจ้านิพพานไปแล้ว วันนั้นโยมมาถามนะ เปิ้นบ่ได้กิ๋น บ่ได้เสวยแหละ เป๋นแต่ปู๋จาบ่ได้เนาะ อย่างดอกไม้ปู๋จา พุทธเจ้าบ่ได้ฉันเนาะ ดอกไม้ธูปเตียนนี่ปู๋จา อันนี้เปิ้นว่าเอาปู๋จาบ่ได้ เพียงแต่หื้อเป๋นอุปนิสัยนึกเถิงองค์พระพุทธเจ้า เผื่อจาติต่อไปจาติหน้า ได้พระพุทธเจ้าองค์ใหม่ ของเก่ามีอยู่แล้ว พระองค์ท่านจะได้เตสน์เตสนาธรรม หื้อฟังจะได้ไปง่ายขึ้นเหลือเก่า ถ้าเป๋นเฮือนี่เจาะบ่แล้ว เอานี่ใจ๊เครื่องมือนี้ นี่ ผู้ฮู้จะได้บอกแบบนี้ เฮือตี้จะข้ามแม่น้ำข้ามไปบ่ได้ อย่างก๋ำมะป๊าวไว้ อย่างอู้ตะกี้ ใผฟังตั้งแต่ต้นมา แก่นมะป๊าวนี่ โอ้ อันนี้มีดอยู่หั้นเนาะ อย่ามาเอา นี่วิธีแกะ แกะแบบนี้ จะบอกหื้อกันนี่ก็เด้อ นี่ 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 แกะแบบนี้ นี่ พอเปิ้นแสดงท่าทางหื้อ แกะหื้อผ่อแล้ว โอ้ มะป๊าวเปิ้นแกะแบบนี้ลอ เฮาก็มาแกะมะป๊าว เอาเปลือกออก เหลือก้ากะลาแถมแล้ว จะต้องบุบ จะต้องเจาะอย่างใดนี่ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เฮือเหมือนกั๋น แป๋งฝีพายตวย แป๋งเฮือแล้ว แป๋งไฟแล้ว ขี่ลงแม่น้ำ ยู้ลงตี้แม่น้ำ น้ำนอง โอ้ อันตรายเหมือนกั๋น พอขี่ขึ้นเฮือแล้วก็พายไป ระวังจะเข้พ่อง หยังพ่องสะปะอย่าง บางคนบางต๋นบางองค์ บ่ว่าพระสงฆ์ บ่ว่าศรัทธา บางเตื้อ ต้องหลุดออกไปเสีย นะ บางเตื้อก่ำลังขี่เฮือดีๆ เฮือคว่ำ เพราะสติบ่เต็มตี้ นะ ความอดทนบ่สูง นี่ญาติโยมศรัทธา เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ต้องพยายามฮักษาจิตใจ๋ ใจ๊ความอดทน ใจ๊ความเปียรพยายาม นะ จาตินี้จ้างมันเต๊อะ ข้ามวัฏสงสารบ่ได้เป๋นหยัง นะ เฮาก็พยายามไหว้พระสวดมนต์ภาวนาไป จาติต่อไปขออย่าหื้อหลุดจากเส้นนี้ ขอจาติหน้าก็ได้มาเจอพระพุทธเจ้าองค์ใหม่กำๆ เน่อ หรือมาเจอพระพุทธศาสนา มีศรัทธาอย่างเก่าเน่อ จาตินี้ถ้าข้าพเจ้าจากโลกนี้ไปแล้ว เมื่อไปนิพพานบ่ได้ ขอขึ้นไปอยู่สวรรค์ชั้นฟ้า ไปอยู่รอถ้าพระพุทธเจ้าองค์ต่อไปปู๊น ถ้าเปิ้นลงมาก็จะได้เตสน์ได้เตสนาหื้อเฮาฟัง แบบนั้นศรัทธาเหย นะ พยายามสร้างบารมีแบบนี้ นี่ อย่างวันก่อนก็ หลายวันก่อนก็ไปร่วมบุญกุศลกับคณะศรัทธา เพื่อกัลยาณิวัฒนา เปิ้นจะเริ่มสร้าง เนี่ย ศรัทธาตี้เปิ้นมีเงินมีคำ เปิ้นก็สร้างบุญติ๊กๆ เป๋นเจ้าภาพคนเดียว 15 ล้าน นี่ เป๋นเจ้าภาพคนเดียวน่ะ เปิ้นมีเงินน่ะ เปิ้นสร้างต่อไปแหม ลองกึ๊ดอะ ศรัทธาเอ้ย บุญเก่าเนี่ย เมื่อเฮาบ่มีแล้วท่านอาจ๋ารย์ เฮาก็ 10 นิ้วไหว้สาเอานะ อาสาธุอนุโมทนาก็ได้บุญกุศลแล้ว อย่างวันนี้นี่มันเปิ้นจะมีป้อบัตร ท่านพระครูวัดดงหลวงนี่ เปิ้นเป๋นเจ้าภาพต่อประปานะ เปิ้นจะไปต่อตี้วัดใหม่ตี้เปิ้นจะไปสร้างนี่ เป๋นเจ้าภาพ เปิ้นใค่ได้วัดใค่ได้วา อย่างอู้ศรัทธาฟัง เมื่อเป๋นเจ้าภาพนี่ โอ้ เนี่ย เปิ้นร่วมเป๋นเจ้าภาพไปทอดผ้าป่า เฮาก็อนุโมทนา ได้ยินแบบนี้ สาธุเนี่ย เมื่อไปบ่ได้มันถิ่นทุรกันดาร ตางลำบากยากแค้น นะ เพราะฉะนั้นเฮาก็ได้ยกมือไหว้สา จาติหน้าจาติใดก็ต๋าม หื้อเจอพระพุทธศาสนา หื้อมีผญาปัญญาได้เข้าใจ๋สัจธรรม แต่อี้ก็บ่เลอะศรัทธา เปิ้นตานน้ำต่อประปาในจาติหน้าก็กิ๋นบ่สุดบ่เสี้ยง น้ำอยู่ตี้ไหนบ่กั้นบ่อยาก น้ำมีตี้ไหน มีตี้ไหนเปิ้นบ่มี เฮามี ไปอยู่ตี้มีน้ำมีท่า มีน้ำกิ๋นตลอดนี่ แต่มาอยู่สำนักสงฆ์นี่ วัดพุทธสิกขิรีนี่ มีน้ำเนี่ย แต่ก่อนไปอยู่ตี้ไหน เอ๊ะ วัดเนี่ย เขียมน้ำแต๊เน่อ ศรัทธา บ่ฮู้ว่าเป๋นกรรมอันหยัง ไปอยู่แม่เสลียงปู๊น น้ำก็บ่มี ประปาลงมาน้ำแห้งแถมแล้ว ไปอยู่แม่ลาน้อยพ่อง ไปอยู่เพิกกัลยาณิวาส แต่ก่อนน้ำบ่เต็มตี้เหมือนกั๋น บ่าเดี่ยวนี้น้ำเปิ้นเต็มตี้ บ่ได้อยู่ละ เนี่ย ได้มาอยู่ตี้พุทธสิกขิรี น้ำท่าก็จะปอกกว่าน้อย น้ำมามีบ้านสร้างเจดีย์หมดละ เนี่ย อยู่บนดอยปู๊นต้องใจ๊น้ำ นี่ญาติโยมศรัทธา เพราะฉะนั้นต้องสร้างบุญกุศลไว้ เพาะเจื้อไว้ติ๊กๆ หน่วยมันจะออกเมื่อใดจ้างมัน ปลูกต้นไม้ปลูกติ๊กๆ อะ หน่วยออกเมื่อใดบ่เกี่ยว แต่ขอได้สร้างไว้ ศรัทธารับประกั๋นคุณภาพ ศรัทธาบ่หลุดออกจากวงจร นะ ตี้ดีตี้งามนี้ ป ออู้เถิงวงจรนี่เหมือนวงจรบ่ แต่วงจรมีหลายวงจรนะศรัทธา ก๋านเวียนว่ายต๋ายเกิด ต๋ายแล้วต๋ายเล่า เกิดแล้วเกิดเล่า แต่ขอหื้อเจอคนดี มีเปื้อนฝูงตี้ดี มีกัลยาณมิตรตี้ดี กัลยาณมิตรนี่บ่ใจ้ว่าเปื้อนอย่างเดียวนะศรัทธา สามีภรรยานี่ก็เป๋นกัลยาณมิตร ลูกเต้าก็เป๋นกัลยาณมิตรของป้อแม่ ป้อแม่ก็เป๋นกัลยาณมิตรของลูกเต้า เกิดมาจาติใดจาตินึ่ง ถ้าบ่มีกัลยาณมิตรตี้ดีนี่ มันก็จะอิดศรัทธา ถ้าปะป้อแม่ แม่นเปิ้นมีพระคุณ แต่เปิ้นบ่ได้มีผญาปัญญาตี้จะปาลูกเต้าไปตางตี้ดี มันก็อิด แต่เป๋นป้อแม่แล้วมีลูกเต้าเกิดขึ้นมา บ่อยู่ถ้อยฟังกำก็ตุ๊กข์ แล้วปะเปื้อนฝูงตี้บ่ดี จะปากั๋นไปตี้บ่ถูกบ่ต้อง บ่ดีบ่งามไปเหีย เนี่ยศรัทธาสาธุชนต้านผู้ฟัง เมื่อบ่มีบุญไปเกิดในประเทศตี้มีสงคราม บ่แป๊จะรบลูกปืน บ่แป๊จะขุดฮูอยู่ เพราะระเบิดมันจะลง อย่างสงครามโลกครั้งตี้สองนี่ คนเฒ่าคนแก่เล่าหื้อฟัง เนี่ย ถ้าไปบุญ คนมีบุญนี่จะไปเกิดในสถานตี้ตี้ปลอดภัย อย่างศรัทธาตังหลายมาเกิดในประเทศไทยนี้เป๋นต้น ตี้อื่นเปิ้นรบก็ศูนย์อพยพชายแดนแม่ฮ่องสอนเนี่ย จังหวัดตากนี่ศรัทธา ยังฮบกั๋นอยู่ เนี่ย ชายแดนจังหวัดตากนี่ระเบิดลงแล้วต้องหนีเข้ามาประเทศไทยทำแล้ว เมื่อสองสามวันก่อนนี่ เปิ้นยิงกั๋น ระเบิดลงต้องหนีออกมาเป๋น 100 คน 200 คนแบบนี้ เนี่ยไปเกิดตี้สถานตี้ตี้บ่ปลอดภัย จะไหว้พระสวดมนต์ก็บ่ได้ จะปลูกผักปลูกไม้กิ๋นก็บ่ได้ เพราะจะต้องล่นหนีระเบิดลูกปืนนี่ ต้องหนี บ่หนีก็จะต๋ายก่อนนะ เนี่ย ญาติโยมศรัทธา ไปเกิดในสถานตี้บ่เหมาะบ่ควร บ่ดีบ่งาม สถานตี้อันตราย ไปเกิดในสถานตี้แบบนั้น แต่ถ้ามาเกิดในประเทศไทยนี่ เออ ศรัทธา ปลูกผักปลูกไม้ ปลูกหอม ปลูกพืชผักสวนครัว ลำไย ผลหมากรากไม้ ส่งไปขาย เออ ราคาบ่ดี วันนั้นมาบ่น ราคาบ่มีนะ เออนะ บ่มีบ่เป๋นหยังนะ ขอหื้อลมหายใจ๋มี มีข้าวกิ๋น มีหยังกิ๋นก็อยู่ได้แล้ว บ่ต้องไปล่นรบระเบิด บ่ต้องไปล่นรบลูกกระสุน ลูกปืน มันก็ยังอยู่ได้ บอกเปิ้นวันนั้น เออ เปิ้นก็ยิ้ม เออ มันไปเกิดตางประเทศเนี่ย เปิ้นล่นออกมาเนี่ย เปิ้นมาเข้าประเทศไทยบ่หันกา ลงข่าวเนี่ย เปิ้นยิงกั๋นน่ะ ต้องหนีลูกปืนน่ะ เฮาบ่ใจ้หนีลูกปืนเนาะ เฮาบ่ต้องไปขุดฮูอยู่เนาะ มีบ้านมีจ้อง แต่ว่าราคาพืชสวนครัวมันก็อย่างว่านะ บางปี๋ก็ดี บางปี๋ก็บ่ดี แต่เขาได้กิ๋นบ่กั้นบ่อยากก็ปะเลอะ ศรัทธา ประเทศไทยนี่เป๋นอั้นเนาะ ปลอดภัยนะศรัทธา เนี่ย บุญมันเป๋นแบบนั้น เนี่ย ตั๋วเก่ามีบุญแล้ว แล้วบ่ต้องไปกึ๊ดนัก เดี๋ยวจะตุ๊กข์ใจ๋เนี่ย ถ้าว่าเกิดว่า เออ ในแผ่นดินไทยนี่ นี่ไปเจียงใหม่นี่ ละปูน เจียงใหม่ เจียงฮาย พะเยา ลำปาง แป้ น่าน โอ้ย อย่างจะเต้าศรัทธา เออ อยู่สบาย แต่ต้องระวังภัยธรรมชาติ ลมหัวปี๋นี่เนอะ แต่ละตี้แต่ละแห่ง ญาติโยมศรัทธา เพราะฉะนั้นจะไปประมาท แล้วก็มั่นใจ๋และดีใจ๋ไว้ เกิดว่าทุกคนตี้ฟังอยู่ก็ดี ตี้ผ่ออยู่ก็ดี ทุกคนมีบุญ มีวาสนา นะ แต่ต๋อนนี้โรคภัยไข้เจ็บเข้ามาเนี่ย เบียดเบียนผู้คน นะ เพราะฉะนั้นเอาบุญว่า บุญวาสนาว่า ต๋อนนี้คนต๋ายเวย นะ นอนต๋ายก็มี สะดุ้งต๋ายก็มี นะ อยู่ๆ จั๊กต๋ายเลยก็มี นักขึ้นเหลือเก่า ได้ยินหมอว่านะ เพราะว่าแล้วแต่บุญวาสนาเนอะ ศรัทธาอธิษฐานเอาเต๊อะ นะ เถิงวันเนี่ย เจ้าหมู่เจ้าฝูงมาแล้ว บวชเณรตวยกั๋นก็ต๋ายไป บ่มีเวลาลงไปสักกำอะ นี่ไปเนี่ย 60 ก่ำลัง 60 แต๊ๆ เออ เฮ้ย บ่ได้เงินเดือนกับเปิ้นสักกำ เนี่ย ไปหื้อก่อนละ เนี่ย ญาติโยมศรัทธา มันบ่แน่นะ ชีวิตนะ ชีวิตมันบ่แน่ ยิ่งตึงวันนี้ ประชากรลดลงตวย โรคภัยไข้เจ็บมาเบียดเบียนตวย ผู้คนบ่มีศีลบ่มีธรรม รบราฆ่าฟันกั๋น อย่างกับเป็ดกับไก่ โอ้ ศรัทธาสาธุชนท่านผู้ฟัง แล้วจะอยู่กั๋นอย่างใด ก็อยู่ด้วยบุญด้วยกุศล แล้วแต่บุญใผบุญมันนั่นแหละ หมั่นไหว้พระสวดมนต์ภาวนา ฮู้ว่าไฟไหม้ก็เตรียมน้ำไว้หื้อดีๆ ตักน้ำไว้หื้อนักๆ นะ ตักน้ำไว้หลายๆ เวลาไฟไหม้มาบ่าแห้งบ่าดี เฮาสามารถดับไฟได้เนาะ บางตี้ไฟไหม้นัก โอ้ ไฟไหม้ป่าพ่อง ไหม้หยังพ่อง ศรัทธาเอ้ย ยากแก่ก๋านจะอธิบาย ชีวิตเฮาเหมือนกั๋นนะ ก็เจอไฟสะปะอย่าง ไฟโลภะ ไฟโทสะ ไฟโมหะ ไฟโลภะก็คือไฟความอยากนะ ไฟโมหะก็คือความหลง ไฟโทสะก็คือไฟความโกรธ ความบ่ปอใจ๋ ความเคียดแค้นนะ เก็บอยู่ในใจ๋ โอ้ มันตุ๊กข์ศรัทธา มันเผาผลาญจิตใจ๋คนนี่บ่ใจ้ธรรมดา หัวหน้ามันใหญ่ หัวหน้าของสิ่งบ่ดีนี่นะ เปิ้นโลภะ โทสะ โมหะนี่ โลภะคือความอยากได้หมดอะนะ อยากได้แล้วมันก็ตุ๊กข์นะ ได้มาแล้วก็ตุ๊กข์ บางคนเนี่ย วันนั้นมาเจิมรถ ไปดาวน์มา ท่านอาจ๋ารย์จะไปดาวน์ ดาวน์มานะ ท่านอาจ๋ารย์ จะส่งป๊นอยู่ว่านี่ เอ๊ะ อาตมาก็บ่ฮู้เหมือนกั๋นเน่อ บอก ก็พยายามอดทนเอาเน่อ เออ เก็บหอมรอมริบเอานี่ ต้องบอกเปิ้นแบบนั้นนี่ ก็ยังเอาแบบราคามันบ่ให้บ่ดีตี้ขี่ไปสวนไปเนี่ยมาได้ แต่บ่แบบนั้นเนี่ย ศรัทธา เออ น่าหันใจ๋เหมือนกั๋นเน่อ บางเตื้อนะ นี่บ่เถิงเวลาเตื้อนี่ อันนี้มันตุ๊กข์นะ หาแล้วใค่ได้ ได้แล้วก็ตุ๊กข์ ตุ๊กข์ใจ๋แถมแล้ว ไปมาสะดวกแต๊ ขี่สะดวกแต๊ แต่ตุ๊กข์ใจ๋ นึกว่าบ่ตุ๊กข์ก๋าย แต่ตุ๊กข์ใจ๋แถมแล้ว เนี่ย ญาติโยมศรัทธา ความอยากเนี่ย ไฟโลภะ นะ ความอยาก นะ อยาก บ่อยาก อยากข้าวนี่บ่ใจ้โลภะกับท่านอาจ๋ารย์ นี่ วันนั้นอู้สนทนาธรรมกั๋นนะ มีโยมถาม โลภะคือความอยาก แล้วเฮาใค่กิ๋นข้าวนี่มันบ่ใจ้โลภะกับท่านอาจ๋ารย์ แต่โลภะนั่นแหละ อันนี้ความอยากร่างก๋ายมันต้องก๋านเนาะ มันต้องอาศัยร่างก๋ายทำความดี ต้องอาศัยร่างก๋ายสร้างบุญกุศลต่อไป เอาร่างก๋ายนี้มาภาวนา ก็นี่เฮาก็ต้องแก้ด้วยเอาอาหารมาหื้อเปิ้น แต่ในตี้สุดก็ต้องละไปจ๋นดีอะ โลภะตั๋วนี้ก็ต้องละหมด เถิงเวลาได้ข้ามฝั่งไปแล้ว ขี่เฮือขึ้นไปเถิงฝั่งแล้วก็ เฮือก็ละไว้ในแม่น้ำนั่นแหละ อันนั้นแหละอู้เปิ้นฟังนะ นี่โลภะ นี่ โมหะ ความหลงนี่ศรัทธาเอ้ย ถ้าหลงตางนี่ก็ยังปอจะปิ๊กมาไต่ ถ้าหลงตางก็ต้องถามนะศรัทธา ถามคนตี้เปิ้นฮู้ คนตี้บอกแก่ผู้หลงตางก็ได้บุญได้กุศล ความดีใจ๋ตี้เดินตางถูกแล้ว อันเนี้ยจะเต้า เนี่ย ปะใส่คนตี้บอกว่า อันนี้บ่ใจ้ ไปตางขวาเน่อ ไปตางซ้ายปู๊นเน่อ เนี่ย เส้นตางตี้ตั๋วเก่าใค่ไปนี่ นี่ เปิ้นก็บอกเฮาแบบนี้ เฮาก็ดีใจ๋ละ เฮาก็จะได้เดินตางถูก เนี่ย ถ้าเฮาบ่อั้น เฮาจะหลงอยู่ในเส้นตางวงเวียนอยู่ในโลกนี่แหละ เวียนว่ายต๋ายเกิด พระพุทธศาสนาบอก แผนตี้มีไว้แล้ว พระพุทธเจ้าวางไว้แล้ว ตี้เฮาจะข้ามก๋านเกิดแก่เจ็บต๋ายนี่ แต่อยู่ตี้เฮา แต่มันจะมีความขยันก็ ญาติโยมศรัทธา ถ้าปะเปื้อนปะฝูงกัลยาณมิตรตี้ดี ปะป้อแม่ดี เกิดมาจาตินึ่ง ปะลูกเต้าตี้ดี ปะเปื้อนฝูง ปะครูบาอาจ๋ารย์ตี้ดี เปิ้นก็บอกก็กล่าวก็เล่าหื้อฟัง หื้อได้ทำความดี หื้อได้สร้างความดีศรัทธา อะหยังมันจะเต้าศรัทธา เออ ถ้าปะเปื้อนปะฝูงบ่ดีนี่ หมดเลยศรัทธา ปากั๋นไปล่มไปจ๋ม นะ ปากั๋นไปปะเส้นตางอบายมุข บ่มีเหลือศรัทธา เสียหายอย่างเดียว ญาติโยมศรัทธาเอ๋ย เสียหายอย่างเดียว นี่ ถ้าป้อแม่ เออ มีเงินมีคำ หรือบ่มีเงินบ่มีคำ แต่ลูกเต้าเกิดมามันบ่อยู่ถ้อยฟังกำ ความตุ๊กข์ของป้อแม่ย่อมมีเป๋นแน่แท้ นี่ ก็ได้ลูกกับเปิ้น ได้แต๊ เออ ตุ๊กข์ใจ๋ วันนั้นโทรมา ฮู้อี้บ่เอาลูกเหตุนี้ท่านอาจ๋ารย์ นั่น เป๋นแบบนั้นเถาะแล้ว บางคนก็ได้ลูก เออ เมื่อใดจะมีลูกกับเปิ้น นี่ บางคนได้ โอ้ ฮู้อี้บ่เอาก็ดีเนาะ นี่ อยู่สองเฒ่าสองคนดีกว่า จะได้บ่ตุ๊กข์ใจ๋ แบบนี้ก็มีเหมือนกั๋น โลกนี้มีสะปะอย่างศรัทธา บ่มีตี้สิ้นสุดนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เนี่ยเปิ้นว่าความตุ๊กข์มีอยู่ล้ำปายนี่แหละ นี่แหละพระพุทธศาสนาบอกว่า หื้อศึกษาแต๊ๆ เนี่ย อธิษฐานเอา เกิดมาจาติใดก็ต๋าม หื้อปะแต่คนดีๆ เปื้อนฝูงตี้ดี ป้อแม่ตี้ดี ลูกเต้าตี้ดี ญาติตี้ดี ครูบาอาจ๋ารย์ตี้ดี ปะคนแนะนำตี้ดี แต่อี้เนี่ยก็ธัมโมสังโฆ ศรัทธา ก็ปลอดภัยแล้วเนาะ ไปเกิดในประเทศตี้ดีๆ อะ ต้องมีคนดีอะ นะ ไปเกิดในประเทศตี้บ่ดีเนี่ย เปิ้นรบราฆ่าฟันกั๋นอย่างบ่าเดี่ยวนี้ โอ้ จะอยู่อย่างใด โรงพยาบาลก็บ่มี เจ็บป่วยเมื่อยไข้ ศรัทธา ต้องหนีเข้ามาเปิ้งโรงพยาบาลประเทศไทยนี่ ชายแดนจังหวัดตากนี่ นี่ ญาติโยมศรัทธา แม่เสลียงนี่ก็มาเมื่อแล้ว ต้องหนีเข้ามา บ่ฮักษาก็บ่ได้นะ มนุษยชนนี่ต้องมีเมตต๋าต่อกั๋นนี่ ประเทศไทยก็ได้รับภัยต่างๆ เกิดขึ้น ระแวดระวังโดยเนอะ หลายพื้นตี้ แต่ก็ยังปลอดภัยอยู่ดีนั่นแหละ ญาติโยมศรัทธา เนี่ย ต่างประเทศเปิ้นแบบนั้น หลายประเทศตี้เจริญรุ่งเรืองมหาศาล แต่ดีบ่ดีระเบิดลงบึ้ง ตึกละลายหมดเลย ต่อไปถ้าเปิ้นเอาเชื้อโรคเข้ามาระบาดอย่างโควิดตี้ผ่านมา ธัมโมสังโฆเต๊อะ เงียบปิ๊งหมด บ่ฮู้ว่าอยู่ในฮูไหน บ่ฮู้ ถนนแต่ละเส้นนี่ ผ่อภาพเก่าๆ ตี้เปิ้นถ่ายไว้ในเมืองเจียงใหม่ คนพลุ่งพล่านอย่างบ่าเดี่ยวนี้ หายจ้อยหมดถนนนะ แต่ละเส้น แต่ละเส้น บ่มีคนออกมาสักคนนะ เนี่ย ญาติโยมศรัทธาลองกึ๊ดผ่อ อันเนี้ยภัยธรรมชาติ ภัยเข้ามาแบบนี้ แต่ก็อยู่ได้ปลอดภัยมาจ๋นเถิงวันนี้ คนเฮาก็ยังจ้วยเหลือกั๋นนะ มีเมตต๋าต่อกั๋น แค่เมตต๋าเนี่ย ศรัทธาเอ๋ย มันจุ่มเย็นไปหมด เมตต๋าเอ็นดูสงสาร เมตต๋าตั๋วเดียวเนี่ย กำว่าเมตต๋าเกิดขึ้นในห้วงหัวใจ๋เนี่ย ศีลก็จะบริสุทธิ์ ศรัทธา ศีลห้านี่ ข้อตี้นึ่งนี่ บ่หื้อเบียดเบียนชีวิต บ่หื้อทำลายชีวิตซึ่งกั๋นและกั๋น กำว่ามีเมตต๋านี่ ศีลข้อตี้นึ่งก็แน่นอนอยู่แล้ว ศีลข้อตี้สองต้องเมตต๋า ก็ เอ๊ะ ของเปิ้นนะ เฮาอย่าเอาของเปิ้น เปิ้นจะเสียใจ๋ เอ็นดูเปิ้นเนาะ เนี่ย เอ็นดูเมตต๋าต่อคนอื่น ศีลข้อตี้สองก็บริสุทธิ์ ศีลข้อตี้สามก็เหมือนกั๋น ลูกเปิ้น ผัวเปิ้น เมียเปิ้น เออ เนาะ เปิ้นก็มีเจ้าของเนาะ นี่แหละศรัทธา ก็ปลอดภัยนะ ศีลข้อตี้สาม ศีลข้อตี้สี่ เอ้ย เฮาจะจู้เปิ้น เปิ้นจะเสียใจ๋นะ บ่ดีจู้อู้ต๋ามไปตรงดีกว่านี่ อันนี้แหละเมตต๋า จะจู้เปิ้น เปิ้นจะเสียเวลาเปิ้นนะ เอ็นดูเปิ้น นี่ จะบอกเส้นตาง จะไปตี้นึ่ง จู้บอกเปิ้นไปเส้นตางนึ่ง หื้อเปิ้นหลงตาง ความตุ๊กข์ก็จะเกิดขึ้นแก่เปิ้น เอ็นดูเปิ้น นี่ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ความเอ็นดูสงสาร ความเมตต๋าเนี่ย มันจุ่มเย็นไปหมด ศีลข้อตี้ห้านี่ เอ๊ะ เอ็นดูตั๋วเก่า เฮ้ย จะกิ๋นเหล้า จะกิ๋นยาม้า จะกิ๋นยาเสพติด จะกิ๋นลงไปเนี่ย มีปัญญาเกิดขึ้นนี่ เอ๊ะ เอ็นดูตั๋วเก่า คนอื่นยังเอ็นดูได้ ตั๋วเก่าบ่เอ็นดูกา เอาสิ่งบ่ดีเข้าในร่างกาย ทำลายร่างกายตั๋วเก่า นี่ บ่ประกอบด้วยปัญญาเสียแล้วนี่ ลองกึ๊ดเอาเต๊อะศรัทธา นี่มานั่งอู้กับศรัทธา บ่หื้อเวลามันเสียไป เนี่ย เฮาอู้ศรัทธาฟังว่า นี่แหละ ยาเสพติดนี่ เถิงวันนี้ระบงระบาด ตำรวจยับเต้าใด ทหารยับ จับนักเต้าใด ก็บ่เสี้ยงสักเตื้อศรัทธา เนี่ย โลกมนุษย์มันจะทำลายซึ่งหากิ๋นในความผิด ในความเดือดร้อนของคนอื่น นี่แหละ ญาติโยมศรัทธา ตำรวจจับเป๋นบ่ฮู้กี่แสนเม็ด กี่ล้านเม็ด ก็ยังมีอยู่ดีนั่นแหละ เพราะมาจากคุณธรรม ศีลธรรมบ่มี บ่มีเมตต๋าต่อกั๋น ฉะนั้นญาติโยมศรัทธาเอ๋ย โลกนี้แหละ มันบ่มีตี้สิ้นสุดหรอก จะต้องเวียนไปเวียนมา ฟั่งเฟ้าทำความดีหื้อได้ จะไปลืม ความดีมีกี่อย่างเกิดมาโลกนี้ เพราะเฮาอยู่บ่เถิง 100 ปี๋ เดี๋ยวจะต้องจากโลกนี้ไปอยู่ดีแล้ว จะพยายามจะรวยขนาดไหน พยายามจะเป๋นยศถาบรรดาศักดิ์ขนาดไหน ก็จะต้องจากโลกนี้ไปอยู่ดีนะศรัทธาเอ๋ย จะต้องต๋ายอยู่ดีนั่นแหละ แล้วต๋ายแล้วคนเล่าตี้ต๋ายจากเฮาไป ตี้เฮาหันได้ฮู้จัก แต่เมื่อน้อยนะเกิดมา แล้วคนต๋ายตี้เฮาฮู้จักเปิ้นต๋ายไปกี่คนแล้ว แล้วคนเหล่านั้นเปิ้นเอาหยังไปได้พ่องอะ ทรัพย์สมบัติเปิ้นเอาหยังไป ก็เปลี่ยนมือกั๋นไปนะ ลูกเต้าหลานเหลนขายไปพ่อง ตกหื้อหลานเหลนหลน อันสืบกั๋นไปจ๋น เนี่ย ศรัทธาลองกึ๊ด ถ้ามานั่งพิจารณาแบบนี้ก็จะเกิดปัญญาว่า เออ นี่ อยู่ไปวันๆ นึ่งเอาแล้ว เป๋นแบบนั้นญาติโยมศรัทธา เพราะฉะนั้นขอญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ หมั่นพิจารณาไปเต๊อะ กำว่าพิจารณานี่สุดยอดศรัทธา พิจารณานี่นะ พิจารณามหาพิจารณา ทุกอย่างต้องผ่านก๋านพิจารณา พิจารณานี่เปิ้นเป๋นตะแกรงเนาะ ตะแกรงร่อนนะ อย่างเฮาต้องก๋านใส่ละเอียดจะโบกจะฉาบฝาผนังนี่ ทีนี้เฮาก็จะต้องอะหยัง เฮาก็จะต้องพิจารณา เฮาก็จะต้องร่อน ร่อนเอาใส่ละเอียด อย่างเปิ้นไปร่อนทองน่ะ ไปหึงว่า ไปหึงเอาทอง ไปหึงนะ ฝั่งแม่น้ำเนี่ย แต่ก่อนนั่งเฮือจากเจียงขอนลงไปตี้หลวงพระบางปู๊น ระหว่างข้างตางเนี่ย ประเทศลาวปู๊นนะ เปิ้นหึงเอาทองคำ วันนึ่งได้ 50 ตังค์ เออ นัก 50 ตังค์ ศรัทธาลองกึ๊ด บ่าเดี่ยวนี้กี่หมื่นอะ 30,000-40,000 บาทแล้ว ต่อ 1 บาท เกิ่งบาทก็คือ 50 สตางค์ 50 สตางค์นี่ บ่าเดี่ยวเต้าใดล่ะ เป๋นหมื่นสองหมื่น วันละหมื่นสองหมื่น ธัมโมสังโฆ มันก็ แป๋งเหลือนายกรัฐมนตรีก้า แต่ประเทศไทยของเฮามันจะมีบ่อทองคำ มีบ่อทองคำมี เดี๋ยวเมื่อแล้ว เอาใจ๋เย็นๆ หน่อย ฟังโทรเข้ามาสักนิด เออ ถ้าโทรเข้ามามันจะหลุด จะไปฟังโทรเข้ามา เข้ามามันจะดับ เนี่ย อู้ศรัทธาฟัง ว่านี่แหละ แล้วแต่บุญต่อไปประเทศไทยทองคำมันจะ โอ้โธ่ นี่เหมืองทองคำยังมีประเทศไทยนี่ แต่อยู่ตี้ความซื่อสัตย์ อยู่ตี้ความโลภนะ อยู่ตี้ความหลงเนี่ย ความหลงความโลภเต้านี้มาปบปะกั๋น มาข้ามกำเนิดศรัทธา หลวงพ่อเมืองข้าม ถ้าเปิ้นเชื่อมได้ เดี๋ยวจะประสานงานไปตางท่านพระครูสถิตว่าเปิ้นสามารถเข้ารายการได้ ถ้าเข้าได้ก็จะต้องหาคนขับลงไปเข้า บ่ได้ปะกั๋นเมินละนะ กับพระครูสถิตนี่นะ เดี๋ยวออกรายการ แต่ท่านพระครูกัลยานี่น่าจะเดินตางไปตี้อำเภออมก๋อยปู๊นน่ะ ไปสร้างบารมีอย่างตี้อู้ฟังเจ๊าอะ ไปแป๋งวัดแป๋งวา หื้อคนตี้เปิ้นศรัทธาพระพุทธศาสนาแต๊ๆ เปิ้นจะได้แป๋งวัดแป๋งวา มีวัดบ้านดงหลวงน่ะ วัดดงหลวงนะ ป้อหลวงบัตร เปิ้นก็โทรมาวันนั้น อาตมาอยู่ตี้กัลยาณิวัฒนาอยู่ แต่อาตมาก็บ่มีโอกาส แต่คงจะมีโอกาสนะ ได้ไปร่วมบุญกุศล อันนี้ประกาศข่าวสารงานบุญวันตี้ 10 วันพูกนี่ก้า เออ วันพูกนี่ตี้ดอยผาสะกาน ครูบาบุญเป็ง เปิ้นก็จะสรงน้ำรอยพระบาทจ๋ำลองตี้ผาสะกานประจ๋ำปี๋นะ ญาติโยมศรัทธานะ เจริญปอนเรียนเจิญเน่อ จอมตองฮอดดอยเต่านะ บ้านห้องหลวงลี้ แถวนี้ถ้าฮู้จักเกยไปประจ๋ำปี๋ ก็เจริญปอนเรียนเจิญไปร่วมบุญตวยกั๋นได้ จะมีวันตี้ 16 นะ วันตี้ 16 นี่ถ้าจ๋ำบ่ผิดนี่ตี้วัดไซมูลเน่อศรัทธา ท่านพระครูสังวรศิลาภิรักษ์นะ เจ้าอาวาสวัดไซมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ อันนี้ก็จะมีก๋านเตสน์มหาชาตินะ ได้นำเอาเตสน์ประยุกต์นะ ประยุกต์เน่อ เอาตุ๊เจ้าครูบาอาจ๋ารย์เจ้าจะป๊นนคร พิษณุโลกนะ ถ้าจ๋ำบ่ผิดนะ มีทศพรนักแหล่เน่อ ทศพรนะ เปิ้นจะมาแหล่หื้อฟัง อาตมาจะไปฟังสักกำนึ่งอยู่ก้า ถ้ามีเวลาไปปะกั๋นปู๊นเน่อ คิดว่าอานา ทศพรเปิ้นจะแหล่ บ่ได้ฟังเมินละ เปิ้นจะมีงานเข้าบุญกุศลบอกหื้อศรัทธา ใผพ่องใผไป ไปร่วมบุญกุศลตวยกั๋นก็ไปเน่อ นะ วัดไซมูลปู๊นเน่อ นะ วัดไซมูล ท่านพระครูวัด ไซมูล ต้านพระครูตี้มาออกรายก๋านเตสน์ธรรมมรดกธรรมกำเมืองบ้านก๋าน นะ ต๋อนเจ๊าเนี่ยศรัทธา เนี่ย ภาคเจ๊ากู้เจ๊าตี้ศรัทธาฟังนะ นะ นี่เพราะฉะนั้นก็เจริญปอนเรียนเจิญศรัทธาสาธุชนท่านผู้ฟัง ไปร่วมบุญกุศลด้วยกั๋นได้นะ ญาติโยมศรัทธา มีวันตี้ เดี๋ยวก่อนนะ วันตี้ 16 นี่จ๋ำได้บ่เสี้ยง เดี๋ยวก่อนเน่อศรัทธาเน่อ วันตี้ 16 ตี้วัดไซมูล แล้วก็มีวันตี้หยังแถม วันตี้ 16 ไซมูล วันตี้ 21 นี่ตี้วัดจ๋านนะ วัดจ๋าน อำเภอกัลยาณิวัฒนานะ วัดจ๋านนี่จะมีก๋านสรงน้ำพระธาตุ ท่านพระครูจันทรกิจจารักษ์ จันทร์นิคม ตี้ออกรายก๋านภาคเจ๊าตะวานี่นะ วันเสาร์นะ เปิ้นจะสรงน้ำ เพราะว่าวันเดือนเป็งนี่เปิ้นติด บ่ได้อยู่วัด ติดธุระแต๊ๆ เปิ้นก็เลยเลื่อนออกไปเป๋นวันตี้ 21 นะ อาตมาก็น่าจะได้ขึ้นไปนะ ตี้อำเภอกัลยาณิวัฒนา ญาติโยมศรัทธา นี่วันตี้ 20 ป๋ายนี่ ปู๊น 28 29 ตี้จังหวัดตากปู๊น ว่าจะไปได้ นั่นว่าจะไปได้ จะไปเส้นไหน ยังบ่ฮู้เตื้อนี่ เปิ้นนิมนต์ เปิ้นจะทำบุญเจดีย์ ทำบุญวิหาร ตี้อำเภอท่าสองยางปู๊น ตำบลแม่อูซุนี่ โอ้ ระเบิดลง ระเบิดลงตะวาวันซืนนี่ เปิ้นยิงกั๋นข้างๆ ฝั่งแม่น้ำเมยนี่ จะล่องไปเส้นนี้มันก็จะอันตรายกั๋นบ่ฮู้นา จะไปตางตากกาตางผ่อก่อน ไปเส้นไหนก็บ่ฮู้ มันก็ระเบิดตางมวลตางชายแดน เดี๋ยวนี้อันตรายเน่อ ฝั่งตะวันตกนี่ นับได้นับไปเต๊อะเน่อ ศรัทธา นี่จะเดินตางไป แล้วก็วันตี้ เดี๋ยวก่อนเน่อ ผ่อข่าวๆ นี่มีเต้านะ ศรัทธา ถ้าจ๋ำบ่ผิดนะ นี่จ๋ำถูกอยู่ก้า งานบุญงานกุศลตี้เกิดขึ้นนี่ เพราะฉะนั้นจะเปิดสายหื้อศรัทธาโทรเข้ามาเนาะ เมื่อค่ำก้อยปะกั๋นกำนึ่งกับพระครูสถิต เดี๋ยวจะประสานงานไปกำนะ ถ้าเปิ้นบ่ตัน เดี๋ยวแก่ก็จะได้จัดออนไลน์ เอา เจริญปอนเน่อ ตะกี้แม่ใผโทรมาบ่ฮู้นะ ตี้โทรมาตะกี้โทรเข้ามาแถมนะ อ๋อ เบอร์แม่รัตดา อำเภอลี้ บันทึกไว้ละ เปิ้นจะมีงานหยังบ่ฮู้ โทรมา บ่ได้จัดรายก๋านอยู่ เอา ศรัทธาสาธุชนท่านผู้ฟังตี้ฟังรายก๋านตางบ้าน ตี้ไหนก็ต๋าม ภาคเจ๊านี้โทรเข้ามาได้แล้วเน่อ นะ 089 2624 999 เจริญปอนเรียนเจิญโทรเข้ามาได้ บางทีบ่ได้ทวนสายเน่อ ศรัทธา บางครั้งก็บ่ได้ทวนสาย โทรเข้ามาได้ ในรายก๋านธรรมะภาคเจ๊า ใผฟังอยู่ตี้บ้านนะ เจริญปอนเรียนเจิญเน่อ ศรัทธาสาธุชนท่านผู้ฟังนะ ถ้าเสียงดังอยู่นะ มาแล้วปอดีนะ โทรปั๊บมาเลยนะ ศรัทธายอมฮับศรัทธาปู๊นนะ เอาเน่อ จะบันทึกไว้ก่อนเน่อ เอา เจริญปอน ไปตี้ไหนตางใด ตี้ไหนก่อ แม่จ๋อง ป้อสุทนกา โอ้ ป้อสุทนนี่ หายไปเมินแล้วเน่อ ป้อนี่นะ บ่ได้โทรมาเมินแล้วเนาะ โทรบ่ติดแน่ เออ ป้อสุทน อำเภอลี้เนาะ ฟังตลอดเลยป้อแต๊ เออ โมทนาเน่อป้อเน่อ ตี้ไหนก่อ ปิด อ๋อ ป้อต้องปิดโทรศัพท์ตวย ปิดวิทยุตวยป้อ เสียงมันโยนเข้ามา อยู่ดีมีสุขเน่อป้อเน่อ สาธุ สาธุ เอา เจริญปอน เจริญปอน เจ้า เจ้า ท่านอาจารย์ เอ้ย เสียงแม่รัตดากา เสียงแม่รัตดา อยู่กรุงเทพฯ เจ้า โอ้ อยู่กรุงเทพฯ ฟัง อยู่กรุงเทพฯ ปู๊นกา อยู่กรุงเทพฯ บ้านก็อยู่ลี้ แต่ก็คือบ้าน แต่วันตี้ 20 ป๋ายจะกลับ อ๋อ มา ทำบุญบ้านใหม่ลูกหลานบ่าว อ๋อ อยู่ดีมีสุขเน่อ โอ้ อยู่กรุงเทพฯ ปู๊นอยู่นา เออ เพราะว่าไอ้ มันงานนักเนาะ อ๋อ แล้วก็ ไปเป๊ะ แล้วก็วันตี้ 16 ก็จะมาฮะ อ๋อ เออ ดีละ เดินตางโดยสวัสดิภาพเน่อแม่เน่อ บุญฮักษาเน่อ จ้า สาธุ สาธุ พอดีมาเปิดเมื่อเช้า ท่านอาจารย์เลยว่า ก็เลยนั่งฟังนี่ค่ะ อ๋อ เออ อยู่ดีมีสุขนะแม่เนอะ เจ้า กราบไหว้สาเจ้า สา ธุ สาธุ สายต่อไป เจริญปอน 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 ติดแล้ว ติดแล้ว เจริญปอน เออ หลุดไปแล้วนั่น เอา เจริญปอน อาจารย์ อาจารย์เจ้า ไหนๆ เด้อ แม่เรือน แม่เรือน เจ้า ชัดเจนดีเนอะ ชัดเจนดีเนาะ เจ้า เจ้า อยู่ดีมีสุข บุญฮักษาเนอะ เจ้า สาธุเจ้า นะ ให้กำลังใจเนอะ สาธุ เจ้า สาธุ เอาสายต่อไป เจริญปอน เจริญปอน ติดแล้ว ติดแล้ว เจริญปอน อ๋อ กำลังสาธุเจ้า แม่คำนวณกา เจ้า แม่คำนวณเจ้า แม่คำนวณ บ้านดินดำ เจ้า ฟังอยู่ ชัดเจนดีเจ้า อยู่ดีมีสุขเนอะ อำเภอเมืองปานนี่ ฝนตกว่าเมืองปานปู้นน่ะ บ่ตกเลยเจ้า อ๋อ เหมือนเดียวกั๋นนะ เจ้า อยู่ดีมีสุข บุญฮักษา เจ้า กราบไหว้สาเจ้า เอาสายต่อไป เจริญปอน เจริญ เจ้า เจ้า อาจารย์ แม่หลง แม่หลง อำเภอลี้ เจ้า บ้านบวก บ้านบวก ชัดเจนดีเจ้าเนี่ย ชัดเจนดีแท้ 80 เจ้า 90 แล้วยังแข็งแรงอยู่ ว่าหนาวมันค่ำว่าอย่างวันนี้ ก็มันค่ำดีว่า ฮะ อากาศดีว่าหนาวมันค่ำมัน ตี้ไหนแม่ มันหนาว เออ หนาวก่ะ เมื่อเจ๊าหนาวอยู่นะ ตี้นี่ก็หนาวก่ะ วันนี้นี่หนาวอยู่ว่านี่หนาวมันร้อน เออ ลมน่ะ อยู่ดีมีสุขเนอะแม่เนอะ บุญฮักษาเนอะ เจ้า ดูแลสุขภาพตั๋วให้ 80 90 ละ เจ้า ไปเจ้า สาธุ ดูแลสุขภาพตั๋วเนอะ อากาศมันแปรปรวนเนอะแม่นะ คณะศรัทธาตี้ฟังอยู่เนอะ 0892624999 นะ ใผตี้หลุดไปเข้ามาเนอะ นะ เข้ามาแถม นะ ญาติโยมศรัทธาเข้ามา 0892624999 วันนี้ไปดอยผาสกาเนอะ วันพูก นะ วันพูกก็จะวันตี้ 16 ปู้น นะ 16 นี้จะไปตี้วัดไซมูล คณะศรัทธาโทรเข้ามาได้เนอะ ต๋อนนี้นะ ท่านเนี่ย ถ้าสองสามสาย 0892624999 ญาติโยมศรัทธา บุญกุศลเกิดขึ้นก็พยายามเนอะ สร้างบารมีไปนะ เดี๋ยวสัก นะ สร้างบารมีไปเรื่อยๆ จ๋นเถิงตี้สุดนะ นะศรัทธา เอา เจริญปอน เจ้า ไหว้สาเจ้า พระอาจารย์เจ้า แม่ลืมถามนะ ตี้วัดมีอยู่กี่รูปกี่องค์เจ้า อ๋อ ต๋อนนี้มีอยู่สองรูปบ่ได้แม่ จัดนัดมา 12 ก่อน มีเจ้า สองรูปบ่ได้ สองต๋นแม่เหย เจ้า เจ้า เขียมเหลือทองคำก่อน เจ้า นะ อยู่ดีมี เจ้า เจ้า บุญฮักษาเนอะแม่เนอะ เจ้า ไหว้สาเจ้า เดินทางปลอดภัยเนาะ เอาอวยพรแม่กิ๋นเนอะ เออ เออ นั่นก็หื้อปลอดภัยเนอะ เจ้า อยู่ดีมีสุข เนาะ วันตี้ 19 เนาะ อยู่ดีมีสุข บุญฮักษา เจ้า เจ้า ไหว้สา สาธุ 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 เจอกั๋นเจ้า ตี้ 19 เอ้า ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟัง โทรเข้ามาได้อยู่เนอะ ต๋อนนี้ว่างพอดี แม่ปันวดี มีลำปาง เอา แม่ปันวดีลำปาง โทรเข้ามา ผ่านไปแล้ว เอา สายต่อไปเข้ามาเลย 0892624999 0892624999 ศรัทธาเนอะ ใผพ่องตี้ติดต๋ามฟัง มันจะขาดเป๋นต๋อนเป๋นต๋อนเนอะ อินเทอร์เน็ตต๋อนเจ๊านี่อาจจะบ่สะดวกเต้าใดนักนะ คณะศรัทธาตี้ฟังนะ ติดต๋ามฟังรายก๋านภาคเจ๊า หลายพื้นตี้ตี้ติดต๋ามฟัง เอา เจริญปอน นมัสการครับผม อาจารย์ อันนี้ตี้ไหนตางใดก่อ ตี้ไหนก่อ โอ้ งหวัดน่านครับผม จังหวัดน่านเหรอ โอ้ ป้อหยังก่อ ป้อธนากรครับผม ป้อธนากรเนาะ ครับผม ฟังเข้าใจดีฮะ ได้กันคนดีครับผม อ๋อ เข้าใจดีเนาะ ครับ นมัสการครับผม อยู่อำเภอหยัง อำเภอหยัง อำเภอหยัง ครับผม อยู่ดีมีสุข บุญฮักษาเน่อ เอาสายต่อไป เจริญปอน ไปเจ้า พระอาจารย์ อ๋อ แม่จันกา เจ้า แม่จันเรือนสาย วันตี้ 16 ก็ไปสายมูลนำ เกยหันกั๋นเต๋อเนาะ นั่นกา ไปเน่อ วันตี้สายมูลเน่อแม่เน่อ เจ้า อยู่ดีมีสุขนะ เจ้า ไหว้สาเจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะ สาธุ เอาสายต่อไป เจริญปอน เออ หลุดไปละสายนั้น เอามา เอา เจริญปอน เจ้า นมัสการเจ้า พระอาจารย์เจ้า ตี้ไหน ตางใดแม่ โทรจากลำปางเจ้า แม่บัวเจ้า แม่บัวกา แม่บัวลำปางเนาะ ชัดเจนดีเนาะ แม่บัวเนาะ เจ้า อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า เจริญปอน เจ้า ไหว้สาเจ้าลุง โอ้ แม่หลวงกา แม่หลวงสายฝน มืดฝนเป๋นเจ้า จังหวัดเจ้า ไหนก่อ มืดฝนก็เจ้า เออ มืดเหมือนกั๋น กั๋นนะ แต่ฝนบ่ตกตวยนี่ นี่มันตี้ก็มืดเลยค่ะ มืดแต่มันมีฝนด้วยนะ เออ บ่มีฝนด้วยนะ เออ มันมีก็ฝนนะ ลมจะไปหื้อมีเน่อ แม่นเจ้า นั่นน่ะ เจ้า อยู่ดีมีสุขเน่อ สุขภาพดีเน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอา สายต่อไป แม่บัวขายเนาะ เจ้า สบายดีเนาะแม่ สบายดีเจ้า ฟังอยู่ สองสามติ๊ดแล้วโทรกลับมาติ๊ด เออ คนโทรนักแม่เหย เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า บุญฮักษา บุญฮักษา สาธุ สาธุเจ้า สาธุ สาธุ บุญฮักษา เออ บัวขาย เอ้า ใผจะโทรเข้ามาได้สักสองสายเน่อ ศรัทธา 0892624999 นี่ลำปาง จังหวัดน่าน เอาเข้ามาเลย เอา เจริญปอน เจริญปอน อันนี้เสียงผายแม่สุแก้วก้า เจ้า แม่สุแก้วโพธารามสระปีก๋า เจ้า สุโพธารามเจ้า เออ แม่ฟังอยู่เนาะ เจ้า ชัดเจนดีว่า ชัดเจนดีเจ้า แม่ฟังสถานีไหน 104 เจ้า 104 ก๋า เจ้า อ๋อ วัดฝายหินเนาะ เจ้า เออ ขอบคุณเจ้า สถานีวัดฝายหินตวยเน่อนะ เปิ้นเปิดโอกาสหื้อศรัทธา เจ้า เจ้า เออ อยู่ดีมีสุขเน่อแม่เน่อ บุญฮักษาเน่อ เจ้า สระปีได้จะฟังหลายอยู่เนาะ เจ้า เออ บุญฮักษา ก็ฟังไป เออ หลุดไปแล้วแม่นะ กดหลุดไปแล้ว เจริญปอน ครับ ไหว้สา ตี้ไหนฮะ โอ้ ไอ้อำเภอสันทราย ตี้อำเภอแม่กวงเลยครับ ฟังไหมครับ อ๋อ ป้อหยังก่อ ป้อสมัยครับ ป้อสมัยเนาะ อ๋อ อำเภอ อ๋อ ติดเขื่อนแม่กวงเนาะ อำเภอสันทรายเนาะ ครับ อำเภอสันทราย อากาศครึ้มฟ้าครึ้มฝนเน่อ มึงฟ้ามึงฝนกา ครับผม เออ ดูแลสุขภาพตวยนะป้อเน่อ ขอบคุณนะป้อสมัยเน่อ อยู่ดีมีสุขเน่อป้อสมัย ครับ สาธุ โอ้ ป้อออกได้หลายสายวันนี้ เอา เจริญปอน เจริญปอน กระจายเน่อ จะหมดเวลาแล้ว ไหว้สาเจ้า แม่ศรีพันธ์ จันทร์แก้ว ค่ะ แม่แดงดอยสะเก็ดนะเจ้า โอ้ ฟังพระอาจารย์อยู่นะเจ้า ฟังธรรมะอยู่เนาะ ฟังอยู่ทุกอาทิตย์ อาจารย์ พระอาจารย์ออกรายการก็จะฟังอยู่เจ้า โอ้ ขอบคุณอนุโมทนาเน่อแม่ศรีพันธ์เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อพระอาจารย์ตลอดเลยเจ้า สาธุ สาธุ ดอยสะเก็ด เจ้า ไหว้สาเจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า อ้าว แม่น้อยท่าโทกกาเนี่ย เจ้า แม่น้อยท่าโทกเจ้า แม่น้อยท่าโทก เกยหันแล้ววันนั้น ตี้เฮาปะกั๋นเนาะ เออ วัดศรีภูมา เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า หื้อเป๋นก๋ำลังใจ๋เน่อ ขอบคุณอนุโมทนา เจ้านะ สาธุ สาธุ เจ้า เอาละ หมดเวลา ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านภาคเจ๊าวันนี้ เอามาแหมแล้ว ปอตันแล้วก็พอเวลาก่อนนะ เอา เปิ้นโทรมาแล้ว บ่เสียเวลา เจริญปอน เจ้า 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 แม่คำมูลเน่อ แม่คำมูลกา เจ้า แม่คำมูลบ้านห้างต่ำ บ้านห้างต่ำเนาะ เวียงป่าเป้าเนาะ บ้านป่าจันเจ้า ฮะ บ้านป่าจันเจ้า บ้านป่าจัน บ้านป่าจัน เจ้า ป่าจัน ป่าจัน เวียงป่าเป้า เจ้า วปป เจ้า อยู่ดีมีสุข บุญฮักษานะแม่เน่อ เจ้า กราบไหว้สาเจ้า สายสุดท้ายปอดี เอา เจริญปอน บุญฮักษา เอา ศรัทธาสาธุชนท่านผู้ฟัง เวลาได้หมดลงไปแล้ว เจ๊าวันนี้ ก้อยปะกั๋น 2 ทุ่มเมื่อค่ำกำนึ่งเน่อ ศรัทธาสาธุชนท่านผู้ฟัง เจ๊าวันนี้ รายก๋าน ทวนสายบ่ตันแล้ว ศรัทธา คือญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังภาคเจ๊านี้ หื้ออยู่ดีมีสุข บุญฮักษาเน่อ ได้เข้าใจ๋สัจธรรมขององค์พระสัมมาสัมพุทธเจ้า ได้ข้ามวัฏสงสารเป๋นแน่แท้ในอนาคตก๋าลตังหน้า จุ่งจักมี อายุ วัณโณ สุขัง พลัง